สวัสดี นักมวยเก่า ฟังเสียงหนึ่งบ่อยากเว้านำดอกข่อยนั่น ขี้คร้านเว้า เป็นหยังจังบ่เว้า สิแม่นมาขายเต่านั่นตั๊ว เฒ่าบ่อยู่ซมเต่ามายั่วกันกินแกงเต่า อากาศมันแฮงเอา เออ เฮ้ อ บ่ได้มาขายเต่า โพด แล้วเบิ่งฟังเสียง พาพี่น้องมายามเจ้า เว้าเล่นเว้าอีหลีผู้เฒ่า เว้าอีหลีนี่ล่ะเจ้า เอ้า แม่นอีหลีต้น พี่น้องบ้านเก่าต้น จำได้อยู่บ่เจ้า เฮาก็หลานพ่อใหญ่ลาว อ๋อ เจ้าคือฮู้จักผู้เฒ่า บ้านสุมเส้า ลาวว่าลาวคึดฮอดเจ้า ดีแล้วละ ขอบคุณหลายๆ เด้อผู้เฒ่า มาส่งแล้วก็เมือเสียทีละเจ้า เอ้า เอาเงินส่งค่ารถให้ลาว บ่มีดอกค่ารถ ย่างเอา หาเมื่อยเฮ็ดจั่งใดล่ะ ก็เซา เซาเมื่อยแล้วก็ย่างเอา สิมาคิดซ้อนข่อยบ่มีทางดอกเจ้า นั่น ตบมือแบบเก่าอะ ตบมือจั่งซี้สิมีหยัง นอกจากมันสิเว้า สร้างข่อย ซุมผู้เฒ่า สิถามผู้สาวเนี่ย มาแต่ไสล่ะเจ้า มาแต่บ้านค่ะ เออ โอ้ย คิวขาด เอา ข่อยสิฮู้จักนำเจ้าหรือ บ้านมันก็หลายบ้าน ตัวบ้านละบ้านใดล่ะ บ้านอยู่จังหวัดอุบลค่ะ อยู่ในจังหวัดอุบลเลยบ่ อยู่อำเภอเดชอุดมค่ะ อ๋อ อำเภอเลดอุดม โอ้ย เดชซะเนาะ เขาบ่ว่าเลดดอก โอ้ย บ้านข่อยเอิ้นแต่เลดอุดมล่ะ บ้านเจ้าอยู่ไส อยู่อำเภอบ้าดิน โอ้ ทางผ่านตัวซั่นนี่ บ่ผ่านจั่งใด ก่อนสิไปเลดอุดมมันต้องผ่านบ้าดินก่อน เป็นไงฟ้าฝนทางบ้าดิน หลีโพด บ่เคยแล้งบ่เคยแห้งดอก คันได้ตกตกเด่นตกหัวนี่บ่เดิกบ่แด้วง่ายเด้ ดินเด่นดินหัวอยู่หั่นแหล้ว ได้อยู่ตลอด ประเภทน้ำอยู่ท้องดอง เด็กน้อยบ่กล้าแล่นเด่น ย่านมันมื่น ย่านมันดม เอ้ย แล่นเด่นนำเดิ่นบ้านขี้ดินมันนังเดะแองแดวเนาะ บัดนี้มื่นดมคุบหั่นดมคุบนี่ เลียดดังบัดนี้ได้ดิดๆ ตั้งแต่น้ำใดมันก็ได้อยู่บ่เต้าแล้วว่า น้ำบางดินได้อยู่บ่ขาดสาย ได้ร่อยๆๆ ลงท้องดอง ไหลลงท้องดอง ก็ลงแม่มูลไหลรวยๆ โอ้ย ไปหันตะไคร้ดุนๆๆ น้ำด้นตีบด้นแดนเด้อ โอ้ บอกพี่บอกน้องเยอะ อย่าไปดงเดี้ยเด้อ บ่เป็นตะดงดอกน้ำ หัวหันตะไคร้รวยๆ ดงเดี้ย เดี้ยบ้าดมอันตราย เอ้า น้ำสิไปสิมาไปจั่งใดซั่น สิไปสิมาสิยากหยัง คันเฮาสิมาฟังบ้าดินเนาะ ก็นั่งสามล้อตั๊ว บ่ นั่งสามล้อแล่นดอยๆ คราวเดียวก็ฮอดบ้าดิน ฮอดกะเดี้ยวซ้ายก็บ่หัน เขาไปหยังอะ เดาะเด่นตะดา เดาะเด่นเดาะหัวเป็นตันดะ บ่ โอ้ย เท่านี้ยังมาดอเดียนได้กู บ่ได้ดอเดียน ข้อยนึกว่าเจ้าสิไปซื้อผักกระโดนมากินกับดาบปลาดุก อันเฮ็ดงานหยังล่ะอยู่ทางบ้านพุ่น เฮ็ดนาค่ะ อันมีผู้เฮ็ดไร่เฮ็ดนาซอยไปเนาะ หาลางเทื่อ บ่ทันมีค่ะ โอ้ย เฒ่าๆ จั่งผู้เว้าอยู่นี่สิมีสิทธิ์บ่เนาะครับ บ่ติดอกค่ะ มีสิทธิ์ อีดา จะสะไปเว้าเด่น เฒ่าด้อยสิได้ตาย เดี๋ยวสิมายากเบี้ยได้นำหมู่อีก มีสิทธิ์สิบ่เอา มีสิทธิ์ มีสิทธิ์สิเผาไว้นี่ล่ะ โอ้ย เอาใหญ่มาตั้งเป็นคนเว้าจั่งซั่น ปากบ่ขอบก็แท้ เว้าหยังบ่เกรงอกเกรงใจ หลมปากเว้าไปโลด คิดอ่านก่อนติ นัดอารมณ์เลย จริงๆ สิล่ะ สิเผา สิเผา เฮ้ย ก่อนเขาสิเผาเขาก็โยนไข่เลือกหม้องเขาแล้วก็เห็นว่ากัน ห่วย เนาะ เอาเนาะ บ่ เอ้า เจ้ามันนี่ไปข้องเดียวก็เฒ่าใหญ่นั่นล่ะ อยู่ทางอุบลบ่แล้งบ่แห้งติเนาะล่ะเนาะ บ่ค่ะ ฝนดีอีหลี อยู่ทางขอนแก่นบ้านอ้ายก็แล้งแน่พร้อมเฮิมนี่ล่ะ เป็นจั่งใดแล้งเฮิมๆ เกิดมากูบ่เคยเห็นดอกแล้งพร้อมเฮิมๆ ก็จั่งเป็นคนอายเป็นแท้ ก็เว้าเต็มที่แล้วเปียงเดิม ปันบักฮุ่งแหม พอเฮิมๆ นี่ล่ะปะนะ มันก็บ่แล้งอีหลีเว้ยล่ะ พอเฮิมนี่วะ เอ้ย จะไปเว้าบ่แล้งอีหลี 7 ปีปลาย 7 เดือนบ่แห้งหรอก บ้านเฒ่าใหญ่อยู่บ้านป่าซาน อำเภอป่ายืน จังหวัดขอนแก่น จักแล้งบ่แล้งล่ะ บ่อนเว้าพื้นกันนี่สิเว้าสู่ฟัง ตื่นมายามเช้า ปล่อยงัวปล่อยควายออกจากคอกจากหลัก ถือไม้ลำปอนำก้นวื่นๆ เด้ ขี้งัวขี้ควายตกปอก ไม้ลำปอเสียบปั๊บ จองแล้ว เอ้า คือเฮ็ดจั่งซั่นอ้าย จองไว้แต่ควายกูจีนตั๊ว ติ ล่วงล้ำข้ามเกินนำกันบ่ได้ เล่นผิดกันโลดเล่น จับกันอยู่บ่ มีการฟ้องเว้ากันเฮือนผู้ใหญ่บ้าน ปรับไหมใส่โทษหมดเลยล่ะ ย้อนญาติ โอ้ย ว้าย ญาติกุจี ขัวกุจีได้แล้ว มาแกงใส่หน่อไม้ส้ม กอดหน่อไม้ส้ม ตายอ้อมล้อมแหมๆ นี่สิกุจี แต่ละโตนคือหยังนี่ โอ้ ขี้ร้ายโพโลเว้ย อันข่อยจองแล้วบ่แม่นหยังเด้อ้าย หยัง ข่อยจองไว้แต่เฮ็ดเมียกบข่อยได้นั่นน่ะ เขาจะได้ ข่อยเปิดฟาร์มเลี้ยงกบได้นั่นน่ะ โอ้ ขอโทษเด้อซั่นเอา โอ้ย ข่อยละวันเจ้าไปจองไปแกงที่ตะนอก บ้าดิ ดีคือกันนะ เฮาฮู้จักเปลี่ยนกิจการ ถามว่าคิดต่อไฮ่ต่อนามันแล้งมันแห้ง เฮาก็มาเปิดฟาร์มดีแล้ว โอ้ ผู้จัดการกบตัวนี้ ผู้จัดการกบ สำพอหน้าคือกบ เป็นจั่งใด๋ ได้กิจการใครแน่บ่ ครับ ดีครับ ดีหลาย พอได้ขายอยู่ตั๊ว ครับ ก็มื้อเช้านี่ก็ได้ขายไปตัวหนึ่งแล้วล่ะ เอ้า ซะมันสิพออยู่พอกิน เอ้า มันเหลือกินหมดได้ตัวเดียวน่ะ โอ้ย จะสว่าเหลือกินเถิน เหี่ยออกจากห้องข่อยยังบ่จับเอาเลย โอ้ย สิแม่นป่นน้ำเป็นคูถังพุ้นละ เออ ละว่ามันเซารถ รถสองรถพุ้นติซั่นเด้อ โอ้ย ชั่วคราวมันข่อยเป็นเศรษฐีแล้ว โอ้ย อันที่ขายให้พ่อใหญ่ปิ่นมาซื้อมื้อเช้านี่นะ เกียร์ไปยังเกียร์คนนี่เด้อเนี่ย เกียร์หยัง เกียร์กบ เอ้า บ่ได้เอาของไปนำติคือได้เกียร์ มันใส่ของบ่ได้ มันตัวใหญ่หลาย เกียร์แบบใดเกียร์กบ เว้ามึงนี่เป็นไง ขาหน้ากอดคอคนนี่แล้วล่ะ ขาหลังก็ส่วนตะขาบเตะเสะ เตะเสะ หาขี้ดินจวดจวดขาหลังมันน่ะ คันเว้าปานนั้นมันก็ 300 กว่ากิโล พุ้นแล้ว ผู้กำลังพอดีบ่เอาบ่ขึ้นเลยน่ะ โอ้ มันพอกินอยู่ดอก แต่ว่าซั่น ขายเช้าละตัวก็พอแล้วซั่น พอแล้ว พี่ บ้านอื่นบ้านอยาก ไผ บ้านแพง บ้านตาจ้อย บ้านตาจ้อยอยู่บ้านหยังเกาะ บ้านแพง บ้านแพง อำเภอโกสุม อำเภอโกสุม สารคาม จังหวัดมหาสารคาม เออ นั่นละ เฮือนเราติอยู่รอข้างบึงนั่น เออ เห็นบ่ เจ้าเห็นอยู่บ่ หลังแหล่ๆ น่ะ เออ นั่นล่ะรถอะ ห่าเอ้ย กูเลี้ยวไปกูว่ามันห้างนกพิราบที่จังหวัด สโนน้อยเรือนงามตัวนั้น เคยเห็นบ่ ส่งสเปนนอน พยายามบางทีเจ้า ฮะ มีแต่เจอกับรถอันซุปดอกฟักปอด สู้กันกิน คือกินจังซั่น มันแรง บ่มีหยัง มีแต่ป่นดอกฟักปอด ใส่ข้าวคั่วมันได้ แซ่บบ่น้อง พะนะถามเฮาแหม ก็คมใจ เออ แซ่บอยู่ดอก อ้าย หื้นหื้น อัน เอาจ้อย ฮะ ให้ถามเนี่ย พ่อกินนี่ติละเอา โอ้ย อย่าไปเสียเขาหลายอ้ายเอ้ย โอ้ย เจ้าสิอายผู้ใดเดี๋ยวนี้ เลี้ยวไปมันเป็นหมอกคนงัวอยู่เด้ เขาว่ามันสิแรงคือเขาว่าไอ้ดินน่ะ โพด ให้ไปขอบคุณดอกฟักปอดเพียงเจ้านั่น ดอกฟักปอดประทังชีวิตมาได้อยู่ซุมื้อมันก็ดีแล้วตัว แต่ของแม่นหัวมันงอกคือดอกฟักปอด โอ้ย เฒ่าห่ามันสิโพดไปแล้วเด้ มันแม่นความเขา จะเฝ้าเสียคนฟังน้องเว้าซะก่อนพี่ ฮะ หนองบ้านผมเป็นพันๆ ไร่พุ้นเด้พี่ เห็นอยู่หนองน่ะ มีแต่ฟักปอดจังวะ อ้ายเคยเห็นองค์ กสช หลวงเพิ่นแจกบ่ หน่วยใหญ่แท้เด้เนาะ อุ้ย 17 18 หามนี่จังขึ้น พุ้นแล้ว หมากหอยปังบ้านผม หน่วยส่ำกันล่ะกับองค์ กสช เว้าเล่นเว้าอีหลี เว้าอีหลีเลยพี่ ปาด บักหอยปังมันหน่วยใหญ่แท้วะ คิดเบิ่งเอาบักหอยปัง หน่วยส่ำองค์ ปาด งัดขึ้นแต่ละหน่วยน้ำสิบ่บกลงเครื่องศอกพุ้นหรือ อย่าว่าแต่ศอกเป็นสัวเหี้ย ห้วยๆ อันยามมันต้มยำแกงเฮาจะได้หม้อใส่แล้วเอา บ่เอา บ่ใส่หม้อเด้พี่ เฮ็ดไหน เอาเฟี้ยงที่เฮาฟาดเข้าแล้วมา อ้อมบักหอยเลย อ้อมเลย จูดไม้ขีดใส่นรก บึ้ม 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 โอ้ย เฮาก็ฮู้ว่ามันสุกไง มันเงิ่งเทะเลอเทะเลอ พี่น้องมันก็ลังมา ยู้รถน้ำมาซะแล้วก็ขวนสับใส่ เลื่อยปาดใส่ก็ยู้ไปไผไปมัน สบาย โอ้ย เฒ่าใหญ่ปานนั้นเว้าทับถมว่าเจ้าของดีกว่าเฒ่าจ้อย ฟังไปฟังมาบ้านเฒ่าจ้อยคักกว่าเฒ่าใหญ่ซั่นน่ะ บักหอยหน่วยใหญ่กว่ากบเฒ่าใหญ่แหม เอา อันน้องเลี้ยงเว้ามึกกบเมื่อกี้นี่ยังบ่ทันสิ้นสุดเด้อนั่นน่ะ หยัง กบหลุดมือพ่อใหญ่ปิ่นติ บ่ได้หลุดมือพ่อใหญ่ปิ่น หยังอีก ที่ขายให้พ่อใหญ่ปิ่นมื้อเช้านี่กบน้อยเด้อนั่นน่ะ เดี๋ยว อัน จังได๋เขาว่ากบน้อย เว้าเบิ่ง หัวก็สิกัดหางจากฮวกมาเป็นกบซั่นเด้อนั่นน่ะ ยังมีหางสีตุ๊ปูอยู่เด้อนั่นน่ะ เต้นก็บ่ทันเป็นอยู่จังซี้ เต้นบ่ขึ้น เต้นก็บ่ทันแข็ง เออ เออ สิแม่นอยู่ คันมันเต้นแข็งนั่น พ่อใหญ่ปิ่นบ่กล้าเกียร์ดอก มันสิยันพ่อใหญ่ปิ่นเมียไปเลดพุ้นล่ะ ตัวใหญ่มันข่อยปล่อยกินไปไผละบ้านเซย ตัวใหญ่มัน อ๋อ ตัวกะโหลกกะเดียถึง ข่อยเลี้ยงถืกสูตร เลี้ยงถืกหลักอนามัย เนาะ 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 เสียคนไว้เถอะดอกเฒ่าตาตีไป บ่เสียจังได๋ เราเว้าแบบยืนยันแบบแน่นอนเลย ตาตีมังกังมังกัง เห็นบ่นั่น มักแบบตาตีบ่ พี่ เบิ่งพี่ตีบ่ ตา บักหอยปังหน่วยที่ผมเว้านั่น หัวก็สิแกะออกจากไข่ขาวมันนี่พี่ บักหอยน้อยอีก เออ ปาด หน่วยใหญ่มันสิบ่ส่ำโรงหนังนี่เด้อกัน นี่แล้ว มันหลุดมือเป็นผงหน่วยส่ำโรงหนังนี่แล้ว โอ้ว มันคือโหดกะหลอกกะเลียแท้วะ พี่เคยเห็นคนขี้อยู่บ่ เออ บ่เคยเห็นจังได๋ กอดน้อยมาสมนอนตาย มันบ่แม่นซุมนั่น ซุมข่อยเลี้ยงไว้ต่างหากเด้ ฮะ โอ้ย ข่อยก็สงสัยอยู่ดอกบ้านเอาจ้อยนี่ ไปเบิ่งติพี่เลย ฮะ ไปเบิ่งบ้านน้องวะ เพียง เคยเห็นกุดจี่อยู่ตั๋ว เออ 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 ทาง รพช ไถเข้าบ้านน้อง มีแต่กุดจี่ไถบึ้มบั้ม บึ้มบั้มอยู่นี่ ไปเบิ่งติอ้าย อย่าเว้าเป็นเล่นหลาย อีหลีเลยเนี่ย เอา บ่ได้ใส่รถติซั่น ฮะ บ่ได้ใส่รถจักคันนี่เลย แม่นหมดนั่น แม่นหมด เหง้าถมมันงัดตัวละเหง้าซั่นนี่ ป๊าด อันมือยาวๆ กงจงกงจงนี่ แมงยงโยติ แมงยงโยเลย แมงยงโยเลย บุ้ย มาโพดมาโพดแต่ละเหอ ง่อย เสียคนไว้พะโล้เนาะ บ่เสียจังไหน มันหังเว้าตาตี อันจิ่งอุ้มลุ่มอุ้มลุ่มอยู่นั่น มันจิ่งเบ้ามาเลยนั่น พุ้นล่ะ จิ่งเบ้ามันสิเฮ็ดเบ้าเลยนั่น พุ้นล่ะ แนวบนถนนนั่นน่ะ อุ้ย โอ้ย สมาเสียคนไว้แต่เจ้าไม่อาย อันขีดน้ำไปเปียกกัน เหี่ยวมันนั่นน่ะ เหี่ยวมันนั่นน่ะ ว้าย อุ้ย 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 บักกานี่เว้าลวงไปอีกแล้วบ่น่ะ อุ้ย คันจุดจี่ตัวใหญ่ปานนั้น เจ้าคิดเบิ่งหน่อยหนึ่งหน่อง เอา ยามอยากขั่วจุดจี่กิน เจ้าสิได้กระทะใสเท่าใหญ่นะงาน เอ้า ก็เปรียบบักหอยเจ้านั่นนี่ โอ้ แม่น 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 พี่เคยเห็นไข่มดแดงอยู่บ่ เออ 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 ปกติมันสิน้อยๆหนึ่งได้แม่นบ่ มานี่เคยเห็นรถแก่ถังแก๊สบ่ 18 ล้อนั่นน่ะ เออ วัตถุไวไฟนั่นน่ะ เป็นหยังอะ ซ้ำนั่นแหละไข่มดแดงอ่ะ ซ้ำถังนั่นน่ะ เออ ป๊าด โอ้ย ผู้เสียก็จะแม่นปาดเป็นตาปากสีไข่เนาะ เฮ้ย มันเว้าเป็นตาเสียอีหลีแล้ว เจ้าก็คิดเบิ่งแน่ติอ้าย ไข่ใหญ่ปานนั้นเจ้าสิกินจังไดเฒ่าใหญ่เอา เออ เออ มันสิขึ้นยากหยัง เฮาเอาเข็มหยอปั๊บ เสร็จแล้วก็บีบใส่ถ้วย ป๊อด มันเต็มถ้วย เฮาก็เอายางฮัดไว้ พี่น้องมาหลาย เฮาบีบใส่หม้อ เละๆๆๆ เฮาเต็มมันก็ยางฮัดไว้ กินหมดพี่ พี่ ป๊าด ต้องมาเว้าเป็นตาสมบูรณ์ก่อน พี่ เออ เคยเห็นบ่อัน ยัง ถังน้ำประปา เออ เออ สูงขนาดใด เออ ใหญ่ขนาดใด เออ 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 ซ้ำนั่นละ ไม่หยังอะ ถังประปา กูจับพิรุธได้แล้ว คุยไปคุยมาเสียงเงียนไว้ เห็นส่วนคาว่าแม่นคนขี้คุยใส่กันซื่อๆ ผู้ลูกสาวเพิ่นมานำนั่นแฮงมัก แม่นบ่ ที่ เออ มักผู้โอนี่ เออ โอ้โห บ่แน่เด้ อาจสิได้เมียสาวซ้ำน้อย เออ ยามเฮาไปลำเนาะ เออ เอ๊ะ ความรู้สึกส่วนตัวของข่อยแล้ว ข่อยบ่มักเมียสาวซ้ำน้อย ข่อยมักมัก ดี ดี ข่อยมักเมียผู้เฒ่าไปซั่นเด้ โอ้ย อย่าไปหาเอาเมียผู้เฒ่าเหม็นน้ำหมาก เอ้า เจ้าก็สินั่งดมตั้งแต่น้ำหมากเขาอยู่หั่นเด้อ โอ้ย แม่นบ่ดมบ่ขี้คร้านจูงห้องน้ำเซารถ อดว่านี่ เอ้า เอาเมียผู้เฒ่าเฮาก็สิเอาเฒ่าจนได้ไปไสมาไสก็สิได้จูงได้ยู้พุ้นติ โอ้ย ปานนักเอาซี้นมาตากแห้งเท่านั้นเว้ย แม่นบ่จูงบ่ยู้ ข่อยก็ขี้คร้านแกะขี้ตาให้ เอากินไก่มึง บ่ บ่ สู้เมียสาวซ้ำน้อยบ่ได้ เชื่อข่อยนี่ เซา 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 เซาจังใด หมู่เจ้าอ้างจังใดก็บ่ขึ้น อดเชื่อข่อยนี่ เอาเมียผู้เฒ่าเขาเจ้าฮู้จักเอาอกเอาใจ ฮู้จักหน้าที่รับผิดชอบ เฒ่าบ่มาถึงเขาเฒ่ากับขนาดนั้น เอาเฒ่าซ้ำพอดำพอดี ฮู้จักไปวัดไปวา ฮู้จัก เออ ที่ต่ำที่สูง ฮู้จักสัมมาคารวะ การเว้าการจา ฮู้จักผู้ใหญ่ ผู้ใหญ่ ฮู้จักป้าจักลุง โอ้ย คันแม่เด็กน้อยมันบ่ฮู้เรื่องฮู้ราว บ่ฮู้จักรับผิดชอบ ฟุ่มเฟือยเกินโต อดเชื่อข่อยนี่ เจ้ากล้าย่างผ่าตลาดอยู่บ่กับเมีย เขาว่า โอ้ย จะแม่นเมียเฒ่าเนาะ เขาว่า คัน ไปไส ไปไสสมาสิไปนำเมียเฒ่า นี่ เอ้า อ่านให้มันขาดติ อ่านขาดได้พี่ จังเด้อ เอาบ่พาไปหันมานี่สิจังได๋เหรอ ให้ลาวอยู่บ้านเฮาไป มีตั้งแต่ลาวแต่งข้าวแต่งปลา ห่อข้าวห่อปลา พับผ้าพับแพร รีดส่งรีดเสื้อให้เฮา ลาวบ่ไปนำซะบ่ บ่แล้ว อยู่บ้านหน้าที่รับผิดชอบเมียคือหยัง ผัวคือหยัง เขาฮู้จัก ไปแต่บ่มันสิอ่อนต้อนอ่อนต้อนนำผัวอ่อนหลอด แม่นบ่ โอ้ย เมียเด็กน้อยมันเปลือง อดเปลืองจังได๋ บ่ไปเอาเสื้อผ้าหน้าแพรบ่ทันสมัยมานุ่งมาเอา ของมีแต่เจ้าของรุ่นล่าสุดจังนุ่ง นั่นตัวดี ผัวสิได้นา ว่าเมียใส่ของทันสมัย เอ้ย ของฟรีซะบ่ อีพ่อมีเงินหลายปานใดเอา นุ่งของทันสมัยปั๊บ นุ่งปั๊บ ถอดปั๊บ ถกขาขวานี้ปั๊บ ว่องล่องพ่องอยู่ มันก็บ่เก็บไปซัก เฮาผู้เป็นผัวพี่ไปซักให้ แล้วอยู่เฮือนอยู่ซานจักเทื่อบ่เอา บ่อยู่ฮอดเฮือน บ่อยู่ฮอดซาน บ่อยู่มันสิไปไส ได้ยินข่าวว่าเขาจัดงานคอนเสิร์ตหม่องใด พ่อว่ออยู่หน้าฟ้อพุ้น เมียสาวซ้ำน้อยนี่นะ เออ พวกเฮานำเอิ้นแล้วเอิ้นอีก เขียนหนังสือขึ้นไปประกาศอันนี้ นั่งนั่นนั่งนี่ออกมาหาแหน่ ผัวถ่าอยู่หั่นอยู่นี่ มันก็บ่สนจิตสนใจ เอาหูทวนลมเซย เจ้าคือบ่ไป ก็เจ้าไปให้เงินเขา เขาก็ไปเที่ยวตัว มันบ่ได้ให้ บ่ให้มันเสียเงินใส่ไป มันลักเอาเงิน เสื้อผ้าหน้าแพรเฮาซื้อมาให้มันไปลักจำนองจำนำ ซื้อมาชุดละ 1,000 2,000 มันไปเอา 100 200 ก็เอา ไปง่อยอยู่พุ้นละเนาะ หน้าฟ้อพุ้น เสียงกรี๊ดกรี๊ด เหลียวไปบ่คือเสียงเมียกูแต่ซักเดี๋ยวถอดเสื้อคลุมหมวกนุ่งแต่เสื้อกล้ามแกงวิววิว เบิ่งคักๆ ละแม่นเมียเจ้าของ เหี่ยไหลนำขี้แต่แล่ย่อยแซมแซะแซมแซะ ปอบทังมึงเอ้ย เฮาหล่อนหมูบอยู่จังเสีย นั่นละได้หน้าว่ามีเมียสาวซ้ำน้อย ทันสมัย เอ้ย เจ้า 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 ข่อยบ่มัก เมียเด็กเก๊กซิม สร้างว่าแท้เนาะ ฮานี่เนาะ เดี๋ยว ข่อยคิดพ้อแล้ว มีหยังอีก คันเวลาเขาไปเที่ยวคอนเสิร์ต เออ โอ้ย ไปเฮ็ดกับข้าวให้กิน พอแล้ว ต้มไข่กินเอง ต้มไข่กินเอง มึงที่หน้าข่อยกำลังเป็นรูปไข่ มึงที่ แม่น เดี๋ยว นิ่งน้อง ข่อยคิดออกแล้ว ฮะ เอาผู้เดียวมันเป็นจังซั่นละ เฮาต้องเอาหลายๆ คน บ้า โอ้ มักง่าย เพราะเราแต่ผู้เดียวก็สิตาย ต้องเอาหลายคนอยู่ อ้าว คันผู้หนึ่งบ่อยู่ ผู้หนึ่งก็ต้องอยู่ เฮาบ่ต้องไปต้มไข่กินเอง เฮามีเมียหลายคนแม่นบ่ล่ะ ให้คนนี้หุงข้าว เออ คนนี้นึ่งข้าว คนนี้ตำน้ำพริก คนนี้ต้มยำ คนนี้ซักเสื้อ อีกคนหนึ่งซักกางเกง หลายคนหลายได้ หลายไม้เฮ็ดเฮือนงาม นั่น แม่นความข่อยบ่ล่ะ ข่อยเสียคนไวทีเดียว อย่ามาย่อข่อยเลย ว้าว เหตุผลมันบ่แม่น โอ้ คือ ถามไผเบิ่งก็เชื่อ เอา เฮือนนี่ก็เมียเฮา เฮือนนี่ก็เมียเฮา เฮือนนั่นก็เมียเฮา เออ มันแม่นบ่ล่ะ เอา เอา บ่แม่นจังได๋ คืนนี้นอนเฮือนนี่ คืนนี้นอนเฮือนนี่ เฮือนนี่หน้าบูด เฮาก็ไปเฮือนบ่หน้าบูด เออ เฮือนนี่จ่ม เฮาก็ย้ายไปเฮือนบ่จ่ม เออ อันนี้น้อง เอาเป็นร้อยแล้วอ้าย ครับว่าซั่น เออ เป็นร้อย เออ ปาด แถวนั้นแม่นเฮือนเมียเฮาหมด หมู่บ้านจัดสรรเฮาเหมาคนเดียวเลย เท่านั้นแหละ บ่ให้คนอื่นมายุ่งเกี่ยว บ่ ขึ้นป้ายหน้าบ้านเลย เออ หมู่บ้านเมียน้อย เออ เดี๋ยว มีหยังอีก เดี๋ยว ปานกระเป๋ารถเมล์นี่ก็ได้แล้ว เดี๋ยวอยู่ บ่ ข้อยยืนคิดอยู่หนึ่งหั่น มีหยังมาคิดซ่าแท้ บ่ได้วะ มีหยังอีก คิดผิดล่ะ ผิดหม่องใดครูบา ไปเอาเมียหลายคนบ่ได้ หาเขาเกิดบ่พอใจเฮา เป็นหยังอะ เขาร่วมหัวกันสไตล์ ลุ่มสกรรมเฮาแบนแต๊ๆ เลยข้อยว่านี่ แม่นๆๆ ไม่มีปัญหา สามี 100 คนสิไปย้านหยัง แต่เผิ้งแฮงแสนๆ โตมันตัวไล่ตอดข่อย คือบ่เห็นมีปัญหาหยังเลย โอ้ย เฒ่าตาตีบเอ้ย กะลาเผิ้งมันสิมีปัญญาหยัง สูบยาไปเป่า มันก็เหงา แม่น อันนั้นมิมเด้อครับ คุณอาว ปอบทั้งมึง อันนี้มันหยังซั่น เผิ้ง เผิ้งจังได๋ เผิ้งแม่ส่ำนิ้วก้อยนี่ บ่คือมิมตัว บ่แล้ว ไล่มันส่ำเข็มหยิบจักนี่ อ่ะป๋า ไปลองซิมเบิ่งติละ สามไล่ละ คันบ่ไข้มาเอาเงินนำข่อยแท้แม่ เออ มิมมันอยากเป่าควันกอกยาซื่อๆ มันก็หดตัว เอา เจ้าผ่านมาแล้วบ่ ตอนนั้นข่อยยังเป็นเด็กน้อยอยู่ตัว อายุ 12 ปีเท่านั้นตัว ไปพ้อฮังเผิ้งแขนอ่านต้านย้อนต้นทมนั่นแหม เออ ไปเลี้ยงงัวเลี้ยงควายพ่อแม่ ป๊าด ที่ตัวฮังเผิ้งมันใหญ่ ข่อยก็คิดอยากได้ มันก็บ่สุ ข่อยก็ดังไฟสุม เสยวะนี่แหม เอา เผิ้งนั่นนะ เอาแล้วบ่ย้านไฟวะนี่แหม เว้ย บุ้ยมาหยาบมามึนตายมึงแท้ว่าซั่นดอก มันสิได้กินซะ ก็ไหม้ซั่วโลดแล้ว โอ้ย พอถืกไหม้ข่อยซั่วปุ๊บ ขาดวึ้มแล้วก็ไล่ข่อย ข่อยก็แล่นโลดซะแล้วข่อยอะ เออ เห็นว่าแล้วบ่ทันข่อยเลยเห็นว่า แต่ถ้าเป็นแสนๆ โตยังบ่มีทาง แต่ป่านนั้นข่อยยังบ่เลิกล้มความตั้งใจ อ๋อ กลับไปอีกจนได้พุ้นบ่ มื้อหลังมาใหม่แล้ว ส่วนหมู่มาอีก กูต้องเอาให้ได้ฮังเผิ้งฮังเนี่ย เออ กะว่าสิเอาน้ำมันไปขาย โอ้ มันมีหัวน้ำ บ่มีหัวน้ำจังได๋ ทองใสมันไปขายขวดละ 100 200 พุ้น เออ ฮังหนึ่งน่ะเป็น 20 ขวดพุ้น น้ำเผิ้งนั่นน่ะ นี่ฮัง นี่เผิ้งหลวงซ้ำ เผิ้งหลวงฮังคาว่า สิบ่ได้เป็น 100 ขวด สิบ่ได้เป็น 100 ขวดพุ้นหรืออีพ่อกูตั้งใจมากับหมู่สามคน เออ ได้ผ้ายางคนละผืน เอามาหยังผ้ายาง เป็นเกราะป้องกันเฮา เฮาต้องมีวิธีการตัว พอมาปั๊บอยู่คนละมุมเลย ผู้หนึ่งอยู่มุมนั่น ผู้หนึ่งอยู่มุมนี่ ผู้หนึ่งอยู่มุมนี่ เออ ฮังเผิ้งอยู่กลางแม่นบ่ล่ะ เออ มึงเด้อว่าแต่ลงมือกันเลย เขาลงมือก่อนเลยทีแรก เออ ฟาดปุ๊บโลด พอฟาดปุ๊บปั๊บฮังเผิ้งขาดย้วยลง มันก็แตกวึ้มมาแต่เฮา เฮาก็แล่นเข้าในผ้ายาง เออ เสียงมันตอดผ้ายางสวดสวด มันตอดบ่เข้า บ่มีทางเลย เห็นว่าซ้ำกันกับฝนตกใส่ผ้ายาง นี่หัวคนมันต้องดีกว่าเผิ้ง เดี๋ยวก็เผิ้ง เอ้อ หมู่เพิ่นมาอีกสองคน เอ้า เอ้า มันว่าให้เฮาเอานำในหมอพะนะ เออ เอาก็เอาติ เราบ่ได้ว่าแบ่งกันกิน เฮา โอ้ ฮักกัน ใจกว้างเนาะเจ้าก็ได้ ใจกว้าง ฮักหมู่ฮักพวก มามันแทนที่ผ้ายางมันหลายๆ คน มันแทนที่มันสิพากันเข้าผ้ายางยายกัน มันบ่เข้า ฮะ มันมาหมุนเข้าผ้ายางนำข่อยผืนเดียวนะ เอ้า โอ้ย ผ้ายางกับผืนบ่ใหญ่เลย เออ บ่สิกว้างอยู่บ่ บ่แล้ว ของข่อยน่ะกว้างเมตรยาวเมตรหนึ่ง ท่อหมู่หั่นล่ะ ท่อหมู่หั่นน่ะ โอ้ย บัดนี้ถึงคิวข่อยเป็นผู้ดึกบัดนี้ เออ ก้อนหินก้อนบักใหญ่ข่อยก็เข้าไปใกล้ๆ ซะแล้ว เออ ย่องเข้าไปใกล้ๆ ก็ฟาดเลยล่ะ แม่นบ่เนาะเจ้า โอ้ย บ่แม่นจังได๋ หาจะได้เขาไหม้ทางเที่ยวหนึ่งแล้วมันยังติ่งๆ หนึ่งได้สิโยดลงเลยน่ะ เออ ปุ๊บ เที่ยวขาดวึ้มลง หมดเลย หมดเลยบาดที่นี่ แม่มันแทนที่สิบินขึ้นค้อน มันบ่ขึ้น จะได้วึ้มมาใส่ข่อย เออ มันก็มัมสิเข้าผ้ายางหากินไฟ ไอ้สองคนมันไปเหน็กตีนไว้แล้ว เอ้า ข่อยละแล่นอ้อมผ้ายางอยู่ ผ้ายางเจ้าของ เจ้าของบ่ได้เข้าบาด เออ จังได๋เนาะนี่ ห้นทีบอยู่ไว้หมองอยู่ก็มัมซ่อนตัว โอ้ย เผิ้งหมดฮังไล่ข่อยขึ้นเบิ่งเตียว เหลือตั้งแต่ฮังขาวเปินเวินอยู่ เขาว่าซุมนั้นเขาสนุกกินว่าซั่น เออ แม่มันจักแม่จะว่าน่ะ ฮังนั้นมันบินไล่ข่อยผู้เดียว เป็นแสนแล้ว โอ้ย เขาเอิ้นเฒ่านิ่งหนองโคกคาบ มันคือว่าจังซั่น แล่นตั้งแต่ 3 โมงแลงจนฮอด 5 โมงแลงเอา ป๊าด แล่นหั่น คันแล่นซ้ามันก็บินทันนี่แม่นบ่ จำเป็นแล่นหมดสุด โคกบ่กว้างมั้ง บ่กว้างจังได๋ จะว่าไปไสต่อไปไส ขึ้นภูก็แต่ตอกฮอดนาพ่อใหญ่น้อยเลย ฮอดนาพ่อใหญ่เหล่า ดึกพุ้นล่ะ ใส่นาพ่อใหญ่อ้น ลงนาลุงที่สวน เออ ขึ้นโนนบักทั่วดิน มาพ้อหินแม่ช้างก้อนบักใหญ่อยู่หั่นน่ะ เออ มันปกคลุมโดยง่าไม้ ข้อยก็หมุนเข้าใต้หั่น เออ ข้อยแล่นหันก็มันนี่นั่งเซามีแฮงโดนเติบ เสียงวุ่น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 กายหัวเฮาไปเลย โอ้ย ฉลาดเนาะ นั่นเห็นบ่ โอ้ย ตาเหลินๆ ทำสูบ่เห็นกูเด้อ สบายแล้ว ข้อยก็ขึ้นนั่งเทิงก้อนหินเสยแล้วบาดนี้ เออ นั่งเซามีแฮงเด้ ก็ว่าจักหน่อยจังสิออกไปหาหมู่ เออ ว่าเจ้าของแล่นรอดน่ะ เออ คือสิแม่นมันบินไล่ข่อยบ่เห็นว่ะ ฮะ มันหาเจ้าบ่เห็นเนาะ เออ หาบ่เห็นสักเดียวหนึ่ง กลับคืน หลบมาทางเก่า หลบมาทางเก่า ห่วย เสียงดังวุ่นวุ่นวุ่นมา แม่นอีหยังน้อมาอีกวะ เออ พอเหลียวเบิ่ง หุ้ย เผิ้งซุมเก่าแล้วตัว ข้อยกระโดดหินแล่นอีกซะแล้ว มัมไปอีกบัด ตาหาบอีก ตาหาบอีกบาดทีนี้ เออ ไปเห็นน้ำโตนโศกเลิกๆ มันบุ่มบุ่มอยู่ หนามเล็บแมวปกคลุมหุ้มห่อบักหนาตึบเลย โศกโศกเลิกๆ เออ คิดเบิ่งติ เอา ข่อยย้านเผิ้งหนีเผิ้งบ่ย้านหนามเอา อ๋อ โดดลงเลย ควักลงหั่น เกิดข้ามีไม้มีตอเสียอยู่แต่ล่างนั่นสิบ่ซ้ำกันก็เสียบลูกชิ้นเดียว นั่นติล่ะ บ่คิดบ่อ่านข้อนี้เลย ย้านไล่เผิ้งลูกเดียว เออ หนีไล่เผิ้งโดดลงไปนั่งเซามีแฮง น้ำตกถึงหัวเจ้าของเย็นจ้อยจ้อยอยู่ สียงวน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 กายเข้าไปอีก โอ้ย โอ้ย หามึงมาตาเหลือนแท้ เพิ่นบ่เห็น เพิ่นบ่เห็นน่ะ ข่อยก็นั่งเสยอยู่หั่นแหล้ว พอขึ้นมาแล้ว บ่แล้ว เออ ขึ้นมาที่มันเห็นเนาะ เออ นั่งแต่ไม่แห้งเสยน่ะ ตั้งเดี๋ยวกลับขึ้นมาคือเก่านี่แหม เอ้ย เขาก็บ่เห็นดอก เขาบ่ได้ขึ้นมาเด้ เออ มันบ่เห็นข่อยที่ละขึ้นมา บ่ไปที่ละ หันลุมอุ้มลุมมันวุ่น เอาบ่ไปเลย มันถือกินที่ไหน มันสิถือกินข่อยอยู่ในหั่นก็บ่จัก ข่อยก็บ่ติงแล้วล่ะ หันใจค่อยลง ค่อยลง ค่อยลง ท่านโดนตะโปมันติล่ะ แม่หัวหน้ามันบูหนามลงมาเลย แขกมาตัวเดียวเลย มันมาเห็นข่อย มันสิตอดข่อย ก็มือข่อยตบจังซี่ พอข่อยตบแปะ ได้ยินเสียงมือข่อยแปะ ตะละมูอยู่เทิงๆ หลุมลงมาบาดเดียว เฮ็ดจังได๋ล่ะครับนี่ กูสิอยู่ให้มึงตอด กูจะกระโดดบูหนามกันแล่นบาดเดียว กูไอ้แห่งหันก็เก่า คันเอาจ้อยไปเห็นเงือดข่อยจนแขวร้อนก็แล้วกัน มันสำบ่ตายเนาะ ประเภท หน้าบ่มีความคิดเด้ย ไง อิหยัง กะลาเผิ่งยังให้มันไล่ได้อยู่ เฒ่าตาตีบ เอาเทียนไหนจัง ใส่หัวคิดใส่ปัญญา แล่นไปซื้อมุ้งมานอนกลาง ตะยูมันก็ยังเข้าบ่ได้มุ้งนั่น เออ แม่น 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 ก็จังพาพ่อมึงไปเฮ็ดเด้อ นี่ว่าเป็นตาซังอีหลีเลยคน มันก็แม่นตัวเรา แม่นจังได๋ เอามันสิบอกฟังเดี๋ยว สูจะฟ้าวบิน จับค้อนอยู่หั่นล่ะ ให้กูไปซื้อมุ้งมาซะก่อน กูสิกางมุ้งซะก่อน สูจังบินไล่กูเหลือ ไอ้จังพากันไปห้าม กูสั่งว่า ปัดโธ่ ปาเวลาแป๊บเดียวฮ้องเพลงคู่กับเฒ่านี่สองเพลง ตกลงปลงใจแต่งงานกับเขาบ่ บ่ค่ะ มั่นใจนะ มั่นใจค่ะ หมอพราหมณ์ พิธีแต่งงานโมฆะเด้อ น้องเขาบ่ตกลง แต่ว่าผมตกลงแล้วเลยครับ ห่วย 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 หนวด การตกลงต้องตกลงทั้งสองฝ่ายครับ ทั้งผู้หญิงผู้ชายยังถูกต้อง ตกลงฝ่ายเดียวก็ได้หรอก อันผู้หญิงก็แค่จังซี่ล่ะส่วนมาก แค่จังใด คืนเดียวเท่านั้นละ มื้ออื่นเช้าถ้าฟังผล บอกเขาแต่แม่อีหลา หนูบ่มักดอก เปียงจังบ่มัก เพิ่นเฒ่าโพด เฒ่าซื่อๆ บ่โพดดอก เออ แม่น โบราณเพิ่นว่าเลี้ยงช้างเฒ่าขายงามันจังได้กินค่า พ่อพราหมณ์เว้าถืก เลี้ยงช้างน้อยตายจ้อยค่าบ่มีตัวล่ะ ฟังความเพิ่น ซื้องัวซื้อควายก็ซื้อตนเป็นให้เป็นหน้า จังบ่เสียเวลามาหัดยา แม่น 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 ชี้แจงให้เขาละเอียดไปเลยอีหลา เพิ่นมีลูกแล้วค่ะ มันก็ดีแต่ว่า มีฮอดหลานเนาะ ส่ำกันกับตึกแหได้ปลาไข่อินต้น น่ะ เขาเจ้าเอิ้นว่าเอาผัวใหม่ได้ลูกพร้อม ยังสิได้ซอยแฮง เสื้อความ ซื้อเฮือนได้ซ่านพร้อม มันดีแล้วล่ะเอ้ย เสเส มื้อนี้ มาแม่ มาแม่ วันดี วันเศรษฐีอมตะโชค โจกอันนี้แม่นโจกไม้จันทน์ ขันอันนี้แม่นขันไม้ไผ่ ไข่นี่แม่นไข่ไก่ย่อง แอม กระโถนบ่พอ คืนล่ะ คืนล่ะ เออ ตองเย็บสวยแม่นตองกล้วยตีบ มื้อนี้แม่นมื้อเข้าหลักหนีบอย่างสำคัญ มื้อนี้แม่นมื้อวันอันสร้างก่อ มื้อนี้แม่นมื้อปลาคอสิเข้าฮู เออ มื้อนี้แม่นมื้อปูสิเข้าถ้ำเฒ่านาบำพ่อของดีนั้นบักซี่เจ้าสิมุน มื้อนี้แม่นมื้อตุนดุดก๋วยปูฮ้อนไก่อูเจ้าสิแหลก เขาแบกขาเจ้าอย่างอ เขาย่อขาเจ้าอย่าดิ้น เขาเปิดถิ่นเจ้าอย่าตื่นตกใจพอ อย่าฟ้าวเอิ้นขวัญและหากินใส่มาเลยก็ได้ ฟังก่อนแหน่ แม่นจังได๋ บักพ่อพราหมณ์ บักพ่อพราหมณ์ หยุดเดี๋ยวนี้ บ่หยุดมึงตาย ตายเป็นตาย มาจงบางในแล้วยุคบ่ได้ไหม ไผมาขัดขวางพิธีวะ มันคือหน้ามึนแท้หมอนี่ พิธีเขากำลังสิเร็วแล้วมาขัด เฮา ตัวจำเฮาบ่ได้ ตัวจำเฮาบ่ได้บ่เดี๋ยวนี้ เสียงเฮาตัวก็จำบ่ได้ เสียงละเมียงไผ อ้ายอีนางนี่ อีนางนี่เมียงไผบ่เคยสนใจอะ ห้วยบักห่ามึงเอ้ย บักห่านี่เมียงไผ เจ้า บักห่านี่เฮาเองบักไรอะ มันก็คือวันแต่ว่า เอ้า เฮาก็ธรรมดา ปาดใบหูกลางดังโม่พิศพโปหูดังใหญ่ รถเขาจอดได้ห้าคันบนดังตัวมันคือพูดแต่ว่า มันคืออ้วนคือพี่แต่หมอ เฮาสิบอกโต โตนั่นเป็นบ้าใส่แว่นตาขยายเบิ่งเฮาตัวนั้น ถอดเอาเบิ่งกันนะ แม่น นั่น แม่นอยู่เป็นแว่นขยาย เป็นแว่นขยายบ่ มันปกติอยู่ ให้ข่อยพิสูจน์เบิ่ง เอาพิสูจน์เบิ่งนู่น ร้อนเจ้าของแห้ง ไว้ แม่นอีหลีใส่เข้าไปแล้วจึ้งพึ่งเลย หูเติงคือช้างนี่ เป็นน้ำแว่นขยาย แม่นข่อยใส่แว่นขยายนี่ล่ะ เมียข่อยด่าข่อยเทื่อนึงแล้วนี่ โพดไป เมียเจ้าใส่แว่นตาซื่อๆ ก็ด่า ข่อยบ่ได้ใส่ซื่อๆ นี่แหล้ว เอาใส่ง้อๆ บ่ เมื่อแล้วใส่เข้าในสวนพุ้น ไปหยัง หาเก็บบักเขียบว่าบ่มจักหน่วยสองหน่วยก็น่า เออ เอา ไปเบิ่งบักเขียบหน่วยเดียวละปะติโท บักหัวเขียบแต่ละแก่พร้อมกันเบิดสวน เออ หน่วยซ้ำโป้มือนี่ก็ตาตีพ่อบ่ม เออ เจ้าเฮ็ดจังได๋ล่ะ ห่วยมันสิเน่าหมดสวนตะดอก ได้กินบ่ทันดอกเลยว่า เก็บไปส่งตลาดก็น่าว่าซั่นนี่เลย เก็บมาหมดทุกหน่วยเลย ฮอดบ้านถอดแว่นตาออกแล้ว มีแต่หมากเขียบอ่อน เมียข่อยด่าข่อยตำด่าน้องบ่ด่ากินไป เออ อันมันเป็นน้ำแว่นขยายเนาะ เป็นตาขยายเป็นเหตุแท้ๆ ก็ยังว่า ขายต่อให้ข่อยซะนิ่งหน่อง สิเอาไปหยัง ข่อยสิเอาไปใส่เบิ่งเฒ่าอยู่เฮือน ว่าติ ข่อยใส่ประจำอยู่ เป็นจังได๋ล่ะ ก็พอได้อยู่ได้กินน้ำแว่นตานี่นะ โอ้ย สิได้ไปหาซื้อแว่นตาก่อนดอกซั่น คันบ่มีแว่นนี่ข่อยก็กินข้าวนอกบ้านซั่นแล้ว เออ อยากแซ่บอยากนัวแต่งอยู่แต่งกินเป็นได้แหม จะมาหารบกวนของผู้อื่นเขาติ เออ ซั่นบ่รบกวนดอก สิไปหาซื้อก่อน ซื้อนำรถเข็นแถวนี้ได้บ่ ได้มันก็บ่เป็นตาใส่ดอก เป็นหยัง มันบ่ได้ระดับสายตาเฮา ใส่เข้าไปแล้วสายตาเอียงเสื้อขาดหมดเลยแถวเนี่ย เอาเป็นหยังจั่งเสื้อสิขาดใส่แว่นตา ว่านเจ้าของย่างครึ่งถนนมันบ่แม่นแล้ว ย่างหะเลนเดียวติล่ะ เลาะหัวเขาจูดเจอ โอ้ สายตาเอียง สายตาเอียง ต้องไปวัดสายตาที่พรหมราชการแว่นพุ้นติซั่นนี่ เอาแม่นหยังล่ะนี่ ฝ้ายผูกแขน เอามาแต่ไส โอ้ ก็นี่เขาผูกอยู่ต้นพร้าวนี่ อ๋อ หลังบ้านเขาเจ้านี่ รอน้ำสางโยก อ๋อ ยังดี เอาซั่น พร้าวตากผ้าเขานั่นล่ะ เอามาโจมซอยกันแน่ เออ ฝ้ายเส้นนี้ได้มาจากกกพร้าว ผูกแขนเฒ่าแล้วห่มนำนาง ผูกแขนนางให้นางห่มนำเฒ่า ยามมื้อสองมื้อหนาว บักนาวสีอีดิน ด้านในเจ้านอนลงคอยท่าเพิ่นพุทธา เออ ผัวเมียนี่กูมึงอย่าได้ว่า มีแต่ข่อยและเจ้าสะพองเศร้าสัวที่ว่างยามนอนนั่น ให้มีหมากขันหนึ่ง น้ำขันหนึ่ง ยาขันหนึ่ง ตั้งไว้ข้างวางไว้คู่สู่ศีล ผู้เพิ่นอยู่ด้านดาวเรียกชื่อเทวดา เพิ่นจะมาตรวจการตู้วันแลงเช้า สีสีตะตะเฝ้างะเขาแท่งยามมื้อแลงเขานอนก่อนงะไว้บ่อนคอยท่าเขา เต็กบ่เซาขึ้นหาเทื่อ ยามผัวเต็กเจ้าอย่าปาก ผัวตอกดากเจ้าอย่าติง นอนอื่นลืออื่นลือ ฟังเดชฟังเดช เฝ้าเฮ็ดเฝ้าสร้าง เฝ้าห่างเฝ้ามี เฝ้าอยู่ดีมีแฮง เฝ้าอยู่แดงมีเฮง เฮ็ดที่ตังบ่ได้ตังทุ่มหาง คิดบ่มีเพียง เอ้ย ได้เมียแล้ว ง่ายๆ หนานผักซี่เจ้าสิมุนบัดนี้ล่ะ พุ่นน่ะ พุ่นน่ะ เพิ่นดีใจ ดีใจตัวได้เมีย เขาพระขวนกับเขาผู้เดียว น้องสาวเขาเราไปยืนอยู่พี้ เขาบ่ได้เข้านำบ่ วาสนาเจ้าบ่พ้อหรอกหนานผักซี่ พ้อหยังซั่น เจ้าน่ะสิพ้อหนานพระขมหนาม ยังดี เอ้ย ไป เจ้าน่ะสิหมหนอง ว้าย เฮ็ดบ่ถืกฮีตถืกคอง ว้าย ฟ้าฮ้องสิพาหัวเอา เอ้ย ไปแล้ว ไปถามว่า ไปแล้ว แล่นหัวสักหัวขวมบัด โอ้ย มันแม่นบ้านพักทำใจบ่เนาะบัดนี้เนาะ ว้าย สิไปหยังบ้านพักทำใจ สิไปหาจ้างหมอลำหวา โอ้ย สิจ้างหมอลำ สิไปจ้างหยังบ้านพักทำใจ เอาหมอลำศูนย์รวมหมอลำเด้ โอ้ย ศูนย์รวมหมอลำกองยังข่อยเอเล่อยู่บ้านพักทิฟฟี่นี่ เจ้านี่นะ หัวหน้าบ้านพักทิฟฟี่ เจ้าของเลยเปิดสำนักงานบ้านพักทิฟฟี่ ข้อดี ยังล่ะ เหมาะเลย เหมาะหยัง จ้างหมอลำแล้ว มีหมอลำดีนี่ พูด จ้างให้หยัง เลี้ยงแถว นั่งเลี้ยงแถวอยู่ปั่นสาวลำวงเห็นบ่ จ้างไปเฮ็ดหยังหมอลำ โอ้ย เฮ็ดบุญได้แม่เฒ่าตัว ผู้ใดว่าจ้าง มื้อ 17 ค่ำนี่ ผู้ใดว่าจ้างหมอลำไปโลกาเลย อดว่าเนี่ย นี่ก็หมอลำบ่นี่ นี่คือหัวหน้าคณะบัวริมบึง โอ้ย หัวหน้าบ่ แต่กี้แต่ก่อนเป็นผู้รองซื่อๆดอก ตั้งแต่พ่อใหญ่แหล่ลาวเกษียณมานี่ล่ะ เออ เออ เป็นหัวหน้า โอ้ย ลำให้ฟังแหน่อาจารย์เอ้ย จ้างเลย จ้างเลยโลด จ้างเลยโลด หัวหน้าคณะบัวริมบึง เอาลองฟังมาสักคนก็ได้ คันบ่ถืกใจบ่ต้องจ้างว่ะ เออนะ บ่มีปัญหาอยู่แล้วล่ะ ไม่ โอ้ย น้อ ละพ่อจะเปิดปากกังน้อ เอามือมาตรงอีหยัง ข้างมันสิตกสักตีนมาหั่น เฮ้ย เสียงกะฮ้อนโพด กัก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  ห่วย เขาเริ่มจากเฮาเนี่ย อันนี้ว่าจะได นี่คือหัวหน้าคณะบัวกลางบึง โอ้ หมอลำคือกัน เออ โอ้ มาสูงมาใหญ่เถอะวะ สูงจะได้มายืดน้ำ เขาตั้งแต่ว่าบัวกลางบึงติเนาะ เออ โอ้ย เขาท่าเนี่ย แต่งตัวคนแล้วเบิ่งแน่ล่ะ บัวตก ว่ามันธาตุงวยบ่เลยเนี่ย นี่นะ มันสิแม่นอยู่หรอก เป็นพระรองหรือพระเอก พระเอก ห่วย คือตัดผมแนวนี่ เอาแล้วตัดเอาเอง ตัดเองจังได๋ เอ้า แย่งแว่นตัดทั้งเอาทั้งเอา แต่ว่าทั้งของมัน มันแย่งว่าได้สิเลยบ่ได้ตัด เลยตัดแต่ทั้งนี้นะ อ๋อ โอ้ย อดลำให้ฟังเด้อว่าคือเป็นตากันดีจัง โอ้ย ย่านจ้างผู้นี้อยู่นี่ โอ้ย เอาผู้นี้เลย เอาผู้นี้เลย มักหุ่นลาว โอ้ มัดจำเลย มัดจำเลย เดี๋ยวจังค่อยบอกกัน เดี๋ยวจะ ละครลาวได้กล่าวย้อน มาฮอดบ่อนตอนตัวผม ผู้ค่อยชมได้รอบท ลดนิทานประสานเรื่อง หามันเคียงหูท่านอาจารย์ผู้ปราชญ์เพียงแฟนเอ้ย ขออย่าเลยเป็นสำเนียงภาษาลำเลียง หัวหน้า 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 คันแม่นจ้างหมอลำคณะนี้ไปนี่ บ่ให้ถืบตีนได้บ่หึ โอ้ บ่ได้ดอก ผิดคู่ไปใหญ่เลย เป็นปอบเลยบัดนี้ เออ แก่แดงเถอะได้ปอบเพิ่นดื้อเถอะเลยบัดนี้ กินฮอดหลักกิโล แหม ปาด โอ้ย มันคือบ้านข่อยบ้านนอกเนี่ย บ้านนอกก็บ่เป็นหยังดอก ว่าแต่มีคันหัวให้มันเลียก็อยู่ได้อยู่ บ่ได้หมายถึงจังซั่น หมายถึงว่าย่านเขาตื่นกันน่ะนะ มันก็เป็นแต่ตื่นอยู่เด้ มันแตกคอกว่าปาดสิโตแตกวื่นๆ ไล่หยอกกันจังแมวเด้ ให้ถืบค่อยๆ จังซี่ ถืบค่อยๆ ก็บ่ได้ ถืบค่อยๆ ก็บ่ได้ โอ้ย เป็นปัญหาเด้อบัดนี้ เด้อ คันบ่ให้ถืบตีนบ่ต้องรับรายงานนั่น เกิดปัญหาแล้วเด้อ ย่านบ่ได้กันอยู่เด้อ เอาเข้าหน้าเข้าหลัง บ่ได้ บ่เป็นหยัง บ่อึดบ่อยากได้ล่ะ หมอลำ ขาแล้วเนี่ย จักมันเฮียนมาหยังเนาะ วิชานี่ก็ได้ นั่นเพราะว่ามักเนาะ นี่ลองฟังมึงหัวหน้าคณะบัวบกนี่ นี่ก็แม่นหมอลำบ่นี่ สุดยอดของหมอลำเลย อ้าว บ่ มันบักเว้าฝรั่งบ่หึ โอ้ย มันคนคือกันซื่อ แม่นบ่ เอ้ย เว้าฝรั่งมันอยู่พุ่นตัว อำเภอเพ็ญตัว โอ้ คนละคน อันนี้อยู่บ้านท่อนบ้านโนนตัน ติ มันหน้ายากแจกมันเถอะ โอ้ย เห็นว่าหน้ายากๆ จังซี่ ลงทงลงทา คันปลาบ่เต็มของ มันจะมาสิเข้าบ้าน โอ้ ใส่เบ็ดติ ลักยามใส่หมู่นั่นแหละ ไว้ หมานเนาะ ทั้งนั้นกัน ว่าแต่มันไป ใส่เบ็ดหม่องใดเนี่ย ม่านเขาผู้ใดก็ซ่าง มันนั่งปอกกินอยู่หั่น ปอกเล่ๆ เลยว่าคันแท้ บ่อิ่มบ่เซา หักคอเบ็ดก็ถิ่มข้างใต้ใจ สักกะวาปฏิเอื้อน ขอเรียนแฟนสายแน่นสูง นี่ก่อนล่ารางวัลมาเลย น้อมใจพักจักประสงค์ สรุปลงอยากพบพ้อ แค่รอท่าได้วันศุกร์ นี่มันกั้นไว้ซื่อๆ บ่ปล่อยเต็มที่เลยนี่ สังคมไทยมันใหญ่กว้าง โอลานวงลำพันจิต วิตัสสะยังสนิท เป็นมิตรแฟนสายแน่นคำ อันก่อนไหนก่อน ก่อนเฮาติดลำหลังสวนจตุจักรแหม อุปถัมภ์หมอลำเรื่องสนวน นั่นมันลำฝรั่งแล้ว โอ้ย ก็สิได้ไปบ้านพักทำใจพุ้นละจังสิแล้วหั่นนี่ ต้องพูด ลำบ่เป็นดอก พี่เพิ่นหมอลำซิ่งดิ นี่ฉายาบักบัวแลกน้ำ เอ้า บัวแลกน้ำ เขาตันหัวสิงอกเด้อ ผู้นี้ก็ลำเป็นอยู่บ่นี่ ลำจนบ่มีเวลาพักผ่อน เบิ่งสิผมตายหมด โอ้ย เคยได้ยินแต่ในโทรทัศน์บัวแลกน้ำ คันอวยหน้าออกจากบ้านมันต้องมาสิมีเวลาเข้าบ้านนั่นแหละ ติ ไปไสแน่ล่ะ แต่ลำ ขี้ข้าจะลำแล้วก็โทรถามกันอยู่เรื่อยแล้วก็เนี่ยนั่นบ่มีโอกาสได้อวยง่ายนะ ติ เฮ็ดแจ่วบองก็ยอดมัน โอ้ แน่นอน แน่นอน สิจ้างบ่ท่านละ เอานะ เอา ฟัง แค่น ห่วย ขี้ข้านหูบ่ต้องโอมาละเนาะ มันถึงใจหลาย ขี้ข้านโอบ่ต้องโอเลย นี่ล่ะเขาทันสมัยที่สุดเลย หมอลำบ่ทันสมัยมันต้องการที่มา โอ้โห แน่นอน นี่ แจ๋วมาก เอาล่ะ พ่อแม่พี่น้องทั้งหลาย ก่อนอื่นหมอลำซิ่งขึ้นเทิงบนเวทีก็กล่าวคำว่าสุขสวัสดีสา ใช่ล่ะ หัวหน้า เจ้าภาพเจ้าการ มันก็บ่มีบักเด้อนั่งเด้อ เด้อนั่งเด้อ ตึงตึง ใจเย็นๆ มันบ่ทันฮอดให้เขาไหว้ครู เดี๋ยวมันค่ายังอยู่จังสิบ่ฮอดเดี๋ยวนี้ เขาระลึกนึกถึงคุณครูบาอาจารย์ผู้ประสิทธิ์ โอ้ย สิไปไหว้หยังน้อ บ่แม่นนักมวยแหม เอ้า โอ้ย เด้อนั่งเด้อ เด้อนั่งเด้อ ตึงตึงเลยนะ ถึงรถ เอาเอา นี่ นี่แหละ สิ่งที่ข้าต้องการ เสียงพิณทองใสนับ โอ้ย ค่อยๆ ตายไปเนี่ย แม่พ่อใหญ่ สิ่งต้องแซวต่อ แล้วก็หาดีแม่เอ้ยแม่ จากข้าวกำมาก่อนสิโดนตะก้าไม่โตตะกะละหมอปานนั่งปะตูน้ำนองไปที่ทองแดงไปกับหอมหอมหอมกันหอม หยุดเฮ็ดหยัง หัวหน้ามีเหตุมีผล ให้เขาหยุดเฮ็ดหยัง ครับ โอ้ ให้รางวัล ให้รางวัล เขาหยุดอยู่ดอกสัน เฮ้ย เบาๆ เว้ย เฮ้ย มันหัวมันอดบ่ได้ละพ่อ กูได้วื้อขึ้นมานี่มึงห่วย มันนำแน่ โอ้ย ที่นอนแม่เฒ่าเนี่ย โอ้ย ปวดบ่ได้แล้วเนาะ สั่งละสั่งเล่า ผู้อื่นบ่เกี่ยว ต้องการคนเดียว ต้องการหมอบัวแหล่งน้ำคนเดียวเท่านั้น เนี่ย หนึ่งเดียวในดวงใจ ครับ ครับ ลำดีมากไอ้หนู อ๋อ ตึ้ง ตึ้ง ยังอะ เงินเขาอยู่ในเงินกู เอาให้เขาแล้วก็เป็นของเขาบ่แม่นบ่ ให้อยู่ มันลำก่อนเจ้าตายไปเห็นว่าหยังเลย พวกขึ้นจังหวะมันก็เดินนั่งเดินรถ แสดงว่าเจตนาสิต้มกัน เล่นประเด็น อย่าดีกว่า กูฮู้ทันนะ อย่าเล่นกับไฟ เล่นปานเด็กน้อยบัดนี้แหม เด้อ ให้เอาแล้วคือดึงคืนไปบัดนี้แหม คือว่าเจ้าของสิหนีวิทย์เขาสิบ่ ข้ายังบ่วิทย์ สืบประวัติดูก่อนสิครับ แนบสะอย่าง เยอะเด้อ จะไอซื่อๆ ก็ล้มตัวเจ้านั่น เหลียวทางหลัง เหลียวเบิ่งทางหลังสิเลย เด้อ แล้วหลังมีหยัง อ๋อ บีบกำมับเลย เฮาสิฆ่าอยู่บ่ มื้อนี้ คิดว่าสิเมี้ยนมื้อนี้แล้วล่ะ เออ ฆ่าเลย บ่ได้ บ่ได้ เอากระเป๋า เณรมาบอกหนึ่งหั่นว่าเณรบ่ว่าง พอดี ต้องทรมานแต่ก่อนจังสิสะสม ทรมานแบบ ปล่อยไว้โดนบ่ได้ เดี๋ยวไปลักฟังหมอลำสำนักงานนั่นสำนักงานนี่ ไปตั๋วฟังนี่นะ ห่วย สิเฮ็ดแบบใด ตักน้ำร้อนลวกหัว ลวกหมดเลยบ่ ลวกครึ่งเดียว แล้วอีกครึ่งหนึ่งเด้ ครึ่งหนึ่งเอาไว้หั่นละ เอาตะปูขีดตะปูข่วน ตะก่อนเลือดออกแล้วเอาเกลือทา ใบหูสองข้างปาดถิ่ม เอาไว้โดนบ่ได้เด้อ มันสิไปลักฟังหมอลำกันยังวะ ห่วย ขูมดแดงสวมใส่ ให้มันไต่ให้มันกัด มือขึงพืด บ่ต้องให้มีโอกาสได้เกา เออ ขึงพืดไปเลยเนาะ เฮ้อ ฮู้จักสำนักงานทิพย์ฟรีน้อยเกินปะ ไปจัดการต้มน้ำฮ้อน ย่างให้ดี ย่างให้ดี เดี๋ยวเอ็นสิเข้าเกื้องก่อน จัดการเลย เอานั่นว่าแล้วเห็นบ่ ขาจังเลย กดปล่อยกูใส่ในหน้าสู ว้าย กูได้จับ กูบ่มักเจ้าไว้แล้ว กันเก่งๆ เหรอ ว้าย โอ้โธ่ คันมึงบ่หนีก่อนมึงหมุน โธ่ กูลุกบ่ทันซื่อๆ ดอกนะ เล่นกับไผบ่เล่น มาเล่นกับแนบ ปาดที่เธอ โย่ เออ จะ ลุกมาแม่แนบบาดนี่ ลุกทันบ่บาดนี่ ถามแต่คำนั้นสิจ่ายหรือบ่จ่ายเงินค่าหมอลำ เอ้ย ค่อยเว้าค่อยจากันดีจ่อยเอ้ย จ่ายหรือบ่จ่าย ค่อยเว้า บ่จ่ายแตกนี่นี่ เอา แตก เก็บไว้ เก็บไว้กับปั้น กูบ่มักว่า เอานี่ เอานี่ เอ๊ะ สักเป็นคนแบบนี้เถอะเจ้าแม่ เอ้ย เอา แล้วมันยากหยังเธอเนี่ย โอ้ แทงแก้ว มื่นตามึงดูเท่าแนบแม่นหยังนี่ โอ้ย ซ้อนท่อนตัวนี้ เขาเอาไว้ให้หยังซ้อน ซ้อนสำหรับตักข้าวกิน มื้อนี้สิบ่ตักข้าว บ่ตักข้าว มึงสิตักหยัง ตักบักแตงโมหน่วยเนี่ย เออ แม่นแล้วพี่ เสียบจะสองเทื่อได้แปดปอง ชึก หนีแม่บักญี่ปุ่น โอ้ย จกเข้าหูดังงัดๆ ขึ้นน่ะนะ ให้มีแฮงจักบาดนะ บักฟ้าแม่นางงาม มึงอย่ามาเกี่ยวเด้อ อ๋อ มากินนำจักเปียงแน่เด้อแตงโม จักตายโหงติฝรั่ง อ๋อ ถิ่มหมู่ถิ่มพวก เออ สิติดคุกคนเดียว มีหยังบ่ คืนมาเกี่ยวเจียวก็เท่าแนบ จ่ายหรือบ่จ่ายเงินค่าหมอลำ ปล่อย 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 บ่ได้เงินบ่ปล่อยเด็ดขาด ปล่อย เอ้ย บ่ปล่อย โอ้ย กูหันใจบ่ออกเลยเดี๋ยวนี้ ตายโลดวะ หมอยังบอกกูหลอดลมอักเสบอยู่ บ่ว่าแต่หลอดลมอักเสบ กระบาลอักเสบมื้อน่ะ ปล่อย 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 บ่ปล่อย บ่ได้เงิน กูบอกให้ปล่อย โอ้ย มันคือเว้าไทยอยู่ใกล้เทละพอไปเลย ตัวลงนี่จะบาดได้น่ะ อาจารย์ก็บอกให้ปล่อย ได้ยินไหม ได้ยิน บ่ได้เงินบ่ปล่อย กูนับถึงสาม ถ้ามึงไม่ปล่อย มึงน่าดู นับแม่เท่าแนบ นับแม่ หนึ่ง นับไป สอง นับไปอีก สาม บ่ปล่อย บ่ปล่อยก็บ่ปล่อยท่านตัว จ่ายมาเงินน่ะ จ่ายมา ก็ อย่าเม่นตาม โอ้โห โอ้ เป็นมวยบ่พี่ เป็นมวยบ่พี่ กูไม่จ่าย มีอะไรไหม มี ตาแตกข้างหนึ่งเอาบ่ มึงจะเอาอะไรกับกู เอาเงิน มึงจะเอาเงินหรือจะเอาปืน เอามาสิแตกยังปูนบ่ได้เทพื้นน่ะ ปืน บักปอบ บ่แม่นปูน หน้าจังซี่บ่มีปืน หน้าจังกูมีปืน โอ้ย มาคุยแก้ว จะบาดได้น่ะ โอ้ย โอ้ย เคยเห็นบ่ หนุมานแทงปลาไหลอะ ถ้าเป็นขยะขยะ จักเจอบ่ กูเหวี่ยงปั๊บเดี๋ยวมันสิตกกูได้ล่ะ เหวี่ยงแม่เฒ่านาขี้โกง เฒ่านามอด เศร้าบ่เด้อ คำว่าขี้โกงเศร้าบ่เด้อ เฒ่านาต้มฟังหมอลำ จักสำนักงานล่ะ ขอถามแน่ มึงอย่าเว้า เงิน 400 จนว่าฟุ้ยหมด โอ้ย เฒ่าขี้ต้ม เฮ้ย มึงจะเอาหัวมึงมาสุยหัวกูจิวะ สุยเป็นหยัง กูหนักขี้กระเดียมอะ บ่อยากหนักขี้กระเดียม จ่ายมา โอ้ย กูหันหัวกูนะ จ่ายมาแม่ จ่ายมาแม่ มึงเห็นไหม แป้งแก่นนครขูดออกหมดแล้วนี่ โอ้ย โอ้ย มาเว้าไทยบ่ถืกเนาะ ก็บ่ถืกผิดมึงวะ ผิดละผิด โอ้ย เอามาเงินน่ะ กูจ่ายเหมือนกัน แต่กูไม่ได้จ่ายเป็นเงิน เออ เป็นเช็คเอา แต่อย่าเด้งนะ อย่าเด้งนะ เอ้ย อย่าไปเถียงอีพออยู่แล้ว เออ เป็นทองก็ได้นี่ เป็นลูกปืน หุ้ย ว้าย หน้าขี้คุย หน้าจังซี่บ่มีปืน หน้ากูมีปืน โอ้ย เอามายิงแม่ ยิงแม่ ยิงแม่ เอาต่อ นี่ไงปืน หุ้ย ไอ้ใจ อันนี้อะไร ปืน ปืนใช่ไหม ไหนขมับมึงอยู่ตรงไหน เอามาให้กูจี้หน่อย พ่อหลวง โอ้ย แล้ว แป๊บ โอ้ย ขี้คร้านหัวเว้ย ลุงหนวด บ่ได้ยิน โอ้ย หูหนวกได้ไหม มึงบ่ต้องหา เอิ้นหาผู้อื่น อันแล้วแล้วก็แล้วกันไป บ่แล้ว แล้ว กูบ่แล้ว กูเป็นคนที่จำเก่ง โอ้ย พ่อลุง จำไว้ตลอด พ่อลุง อะไร เข้ามาใกล้ๆ จั่งฮู้จัก ฮะ มันคืออ้วนเป็นตาฮักแท้นี่แหม เฮ้ย เอาสิทีไป เอาอีหลีดิ เอาดิ แต่นี่น้อยคือสิเป็นตาฮักเนาะ โอ้ย น้อยผิวขาวกว่านี้ ที่ โอ้ย ออกมาแรกๆ นี่นะ 17 กิโล มาจั่งออกหลมแท้ เฮ้ย คนเฮือสร้างออก ออกมาจั่งไง ออกจากรัง ออกจากรัง เออ ออกจากรัง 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 เป็นหยังจั่งอ้วนแท้เดี๋ยวนี้ เออ ค่อยๆ โอ้ย กินอาหารเสริมตัว ที่ มันหยังเหรออาหารเสริม โอ้ย ผักบุ้งอ่อน น่ะ บุ้งอ่อน ห้ำอ่อน ว้าย หมูตัวนั้น ต้มใส่กัน หมูก็สั่งแล้ว หมูกินค่อยกิน สะอ้วนคือหมูเนาะ โอ้โธ่ เฮ้ย เว้าประวัติให้ฟังแหน่ลุง แต่น้อยๆ ออกมาอ้วนอีหลีติ อ้วนเลยเว้ย โอ้ย สามารถอยากเห็นแท้เนาะ อยากเห็นมันก็จะเห็นได้จั่งใด๋ กูใหญ่แล้ว อ๋อ พูดถึงว่า พูดถึงว่าก็พูดถึง อยากเห็นแต่น้อยๆ แม่อุ้มรับคาบมาใส่แล้วขาวจนพุ้น ผ้าบ่นุ่งเด้อว่านั่นนะ ก้นย่างกายไปเด้อว่านั่น เฮ้ย แม่นลูกผู้ใดสูเท่านั้น อุ้ม อุ้ย บ่แม่นหมากแนบติ หมากแนบ บักหมาน้อย บักหมาน้อยเอ้ย คือสิมาเป็นแต่มันหยังมันแน่ มันจะมากอกกักจั่งหวะนั่นแน่ คือสิว่าเนาะ โอ้ย อุ้ย เป็นตาฮักดี คนอีหยังสิมาเป็นแต่มันหยังมันก็กันนั่นนะ บักหันเนี่ย บักหมาน้อย บักกันนั่นแน่ เอ้ย โอ้ย สมมุติเกิดนั่นนี่ก็ โอ้ย ยังแย่จังเว้ย เอ้ย โอ้ เฮ้ย มึงไหนมา ปล่อยไป เจ้าละปล่อย ฮะ พวกคนเงียบ อย่ากระดุกกระดิก ใครใหญ่ที่สุดในนี้ ใหญ่หนาย่าน สมมุติมันสื่อใหญ่ 98 กิโล โอ้ ทุกคนห้ามกระดุกกระดิก เออ กูจะมาตามไป โอ้ ว่าสิจอบลักเงินไปใส่เลยบ่ได้จักบาท เป็นหยังล่ะ ข้าตายแต่ย่านปืน ปืน ปืนอีหยัง บัดได้แท้แม่นปืนแจบ ไว้ ไปเอามาแต่ไส เอามาแต่กองขี้เหี้ย ได้